오늘은 말띠 분들 운세가 평범하네요. 하지만 대박을 잡는 꿀팁을 드릴게요. 1978년생 46세. 일은 나서서 찾아 하는 게 좋습니다. 억지로 하다 보면 더 힘들어질 수 있어요. 1966년생 58세. 실물수가 있으니 주머니 조심. 불필요한 지출은 피하세요. 1954년생 70세. 작은 일이 마음에 상처를 줄 수 있어요. 가볍게 넘기지 마세요. 1942년생 82세. 덕담을 건네면 좋은 일이 생길 수 있습니다. 따뜻한 말 한마디 잊지 마세요. 말띠분들은 알려드린 꿀팁에 유의하시면 좋은 횡재수가 따라옵니다. 말띠분들 좋은 하루 되세요. 구독과 좋아요는 더 큰 복을 부릅니다.